అందరూ నేను ఉండాలి. ఈరోజు కావలి బెట్టకొండ దినాలకు వచ్చాను. ఈరోజు లాస్ట్ రోజు కాబట్టి వచ్చాను. ఈరోజు నైట్ ఈవెంట్ కూడా ఉంది, మాది ఈవెంట్ కూడా ఉంది, ప్రోగ్రామ్ ఉంది. ఇప్పుడు కోనేరు కాన్నాను. కోనేరులో నీళ్ళు కూడా సరిగ్గా లేవు. అది తెప్పుతనాలు జరిగింది. ఇక్కడ చూడండి కోనేరు ఎలాగుందో. ఒకప్పుడు దీంట్లో నీళ్ళు ఎక్కువ ఉన్నాయి, ఇప్పుడు నీళ్ళు కూడా సరిగ్గా లేవరా. అటు పక్క ఇల్లుగా కట్టేస్తున్నారు ఇప్పుడు.